층간소음 문제로 찾아온 이웃에게 끓는 식용유를 끼얹어 온몸에 화상을 입힌 60대 남성이 구속됐습니다. 대전 서부경찰서는 증거인멸과 재범 위험성 등을 고려해 어젯밤 60대 남성 A씨에게 법원이 구속영장을 발부했다고 밝혔습니다. A씨는 지난 5일 저녁 6시 반쯤 대전 서구의 한 빌라에서 층간소음 문제로 찾아온 이웃에게 끓는 식용유를 뿌리고 또 다른 이웃에게 욕을 하며 위협한 혐의를 받고 있습니다. 경찰은 A씨를 특수상해와 특수협박 혐의로 조사하고 있습니다. 한적한 주택가에 순찰차가 들어서고 경찰들이 다급히 건물 안으로 뛰어갑니다. 뒤따라 도착한 구급차에 상의를 벗은 남성이 오릅니다. 뭘 뿌렸나는 몰라도요. 살갗이 빨간하더라고요. 지난 5일 오후 6시쯤 대전의 한 빌라 3층에서 60대 남성 A씨가 바로 위층 주민에게 끓는 식용유를 냄비째 끼얹어 목과 팔, 몸통 등 전신에 3도 화상을 입혔습니다. 반년 가까이 층간소음에 시달리던 피해자는 사건 당일에도 쿵쿵거리는 소리에 아랫집을 찾았다가 봉변을 당한 것으로 알려졌습니다. 따진 것도 아니었어요. 어르신 혹시나 뭐 문이나 이런 게 고장난 게 있으신가요? 좀 도와드릴까요? 그랬는데 이제 부어버린 거예요. 저는 이제 비명소리 듣고 당시 A씨는 이를 지켜보던 또 다른 이웃을 욕을 하며 협박한 뒤에야 경찰의 현행범으로 체포됐습니다. 이웃 주민들은 평소에도 밤낮 없이 들려오는 층간소음에 시달렸다고 말합니다. 덜커덩 소리 나고 뭐라고 얘기할 수 그러네 솔직히. A씨는 경찰 조사에서 평소 층간소음으로 다툼이 있었고 요리하던 중 화가 나 홧김에 범행을 저질렀다고 진술한 것으로 알려졌습니다. 경찰은 A씨의 집에서 문구용 칼과 목공용 톱을 증거물로 확보하고 특수상해와 특수협박 혐의 등으로 구속영장을 신청했습니다. KBS 뉴스 한솔입니다.